అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ మీమిను వ్లాగ్స్. అందరూ ఎలా ఉన్నారండి? నేనైతే చాలా బాగున్నా. మీరందరూ ఎలా ఉన్నారో నాతో కామెంట్ బాక్స్ లో షేర్ చేసుకోండి. సో ఈ రోజు ఈ వీడియోలో మిషన్ నుంచి నేను పర్చేస్ చేసిన బ్యూటిఫుల్ డిజైనర్ బ్లౌజెస్ అండి, చాలా చాలా బాగా వచ్చి నేను మీకు చూపించేస్తాను. అండ్ ఈ వీడియోలోకి వెళ్లే ముందు మీరు కనుక మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ అండి సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఇప్పటి వరకు మీరు ఎవరైనా మీ షాప్ అనేది డౌన్లోడ్ చేసుకపోతే నా రిఫరల్ కోడ్ అనేది నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. సో ఆ లింక్ యూస్ చేసి మీరు కనుక పర్చేస్ చేసుకుంటే ఫస్ట్ ఆర్డర్ మీద మీకు 30% ఆఫ్ అనేది వస్తుంది అండ్ 100 రూపీస్ అనేది సేవ్ అవుతుంది. సో ఇంకెందుకు ఆలస్యం ఫ్రెండ్స్, వీడియో స్టార్ట్ చేసేద్దాం. सो फ्रेंड्स नीन पर्चेस त्री ब्लौजेस इवेन अंड फस्ट नीन वेर ब्लौजेस सो ई ब्लौज को चाल मंद अड़ा नो सो नीन अंत मुदे चूप्चा चूप्चा सो मल्ल अड़ेना सो ई ब्लौज को मीशो पर्चे चसा ब्लौज प्राइस 205-206 रूपी अंत आ कास्ट वे बट इध कंप्लीटली स्ट्रेचबल ब्लौज अंत मन की हुक् पैटर्न अट्लेम ओनली स्ट्रेचबल बनी क्लांट सेम अलग मैं पेटिकोट एट यूज सेम अलाने प्रिंसेस कट पैडेड नॉन पैडेड सो ई ब्लौज चाला बहुत आलमोस्ट 1 ईयर नीचे यूज क्वालिटी अच्छे चाल चला बहुत अंड ब्लौज मीदी डिजाइन पोतनते लेदी चाल बहुत नीन वाशन वाषिंग मिशीन वैसा सो कलर पवी लेकिन डिजाइन पवी अमी ले ब्लौज आसम उ चाल चाल बहुत नीन दीन लिंक डिस्क्रिप्शन बॉक्स में अंदर की रिस्ते तपकड़ा सारी चेक पर्चे चुस्को अंड वीट कलर्स चाला उ अंड मैं नैक्स्ट ब्लौज इदेन सो प्रेजेंटे ब्लौज वेसकोनी वीडियो को सो चाल मंदिर अड़गर मल्टी कलर ब्लौज एक्डी आलरे अनबॉक्सिंग चूप्चा सो ब्लौज डायरेक्ट चूपना सो चूँ फ्रेंड्स मन की कंप्लीटली मिरर वर्क इदे पेपर मिरर कारजनल मिरर चाल वेट ब्लौज चला बहुत बट वेसकटे अन्नी कलर ऐसी वेस्म मन की मैक्सीम सो ब्लौज चूँ फ्रेंड्स ब्लौज मन की कंप्लीटली मिरर वर्क अंड फैब्रिक चाल चला बहुत मंजी इच्छारन सो स्लीव्स अने मन की चिन्ना मिनी स्लीव्स अने सो स्लीव्स की फ्रंट साइड मन की 2 इला इच्छा मिरर डिजाइन बैक साइड सिंगल डिजाइन अने सो ब्लौज मोतम चूस्ते कंप्लीट इलाइए वन मन की सो चूसर कदा कंप्लीटली मिरर वर्क अंड प्रिंसेस कट तो एक्सलेंट ब्लौज पार्टी की दि बेस्ट ब्लौजा चाल चला बहुत फ्रेंड्स अंत ये सारी मीदे मैं मैच मन मिस मैच सारीस दीन की चाल चला बहुत मंचन सो नी वे फिटिंग अंत मंची नीन सैज 36 अवेलेबल इच्छा कोई लूज आई सो नीन आल 34 लेदी सो अंक 36 अवेलेबल इस्ता आलरेटी मनमेंट सो ब्लौज इला वे चूसर कदा फ्रंट सैड मन की 2 इच्छा सो मे दी చూపిస్తాను క్లియర్ గా ఎక్స్‌ప్లెయిన్ చేస్తా కనిపిస్తుంది కదా సో మనకి కింద కూడా డిజైన్ ఇచ్చారండి చాలా చాలా బాగుంది కింద కూడా ప్యాటర్న్ ఇచ్చారు అండ్ ఇంకా బ్యాక్ చూపిస్తాను सो बैक नेक मंचिगा इच्चारु अंड हुक् पैटर्न अयिते मनकि बैक इच्चारु सो हैंड्स अब्जर्व चेशारु कदा बैक अयिते मनकि सिंगल लाइन इच्चारु सो फ्रंट अयिते मनकि 2 लाइन्स अनेदि वच्चिंदि सो मनकि इदैते इला इच्चारंडि सो దీనికైతే హుక్ ప్యాటర్న్ బ్యాక్ ఇచ్చేశారు సో హుక్ ప్యాటర్న్ అనేది బ్యాక్ ఉంది చూసారు కదా అండ్ లోపల లైనింగ్ కూడా చూపిస్తాను లైనింగ్ అయితే ప్యూర్ కాటన్ లైనింగ్ వేశారు కంప్లీట్లీ ప్యాడెడ్ బ్లౌజ్ అండి నేను చెప్పాను కదా ఇది सो चूसर कदा फ्रेंड्स ब्लौज 100% रिकमेंड चाल चला बहुत नीन वेर चेसा मंची ब्यूटीफुल लुक उ सो मैं जस्ट प्लेन साड़ीस मीद की मैच चाला बहुत इंत हेवी ब्लौज वेस्ट सारी अनें सिंपल सारी प्रिफर से इंका अंदा कहते ब्लौज चाल बचिंद अंडो चाल मंद नचिंद ना अड़गर सो वीट प्राइस मल्ल डिस्क्रिप्शन बॉक्स से पर्चे चुस्को इंक मैं नेक्स्ट लेटेस्ट डिजाइनर ब्लौज इदेन सो ई ब्लौज चाल चला बहुत कंप्लीटली पार्टी वेर ब्लौज सो चाल मंचिगा वच्चिंदी ब्लौज फैब्रिक सो दग्गरनी चूपिस्तानु सो ఈ ఫ్యాబ్రిక్ కి మనకి షిమ్మరీ షేడ్ అనేది వచ్చింది మీరు అబ్జర్వ్ చేసినట్లయితే చూస్తున్నారు కదా షిమ్మరీ షేడ్ అనేది వచ్చిందన్నమాట బ్లౌజ్ కి సో ఇది కూడా ప్రిన్సెస్ కట్టేనండి బ్లౌజ్ మొత్తం మనకి కంప్లీట్లీ పార్టీ వేర్ బ్లౌజ్ లాగా అనిపిస్తుంది చాలా చాలా బాగుంది అండ్ దీనికి స్లీవ్స్ అనేవి మనకి ఇట్లా फुल स्लीव लागा वच्चाई अन्नमाट दीनिकि स्लीव्स मीरु अब्जर्व चेसिनट्लयिते स्लीव पैटर्न अनेदि इला उंदन्नमाट चूस्तुन्नारु कदा सो फ्रंट नेक अयिते मनकि राउंड नेक इच्चेसारु इदि बैक सो फ्रंट नेक चूस्तुन्नारु कदा फ्रेंड्स राउंड नेक अयिते वच्चेसिंदि इदैते प्रिंसेस कट अंडि पैटर्न कूडा सो ब्लौज अयिते मनकि कंप्लीटली इक्कड चूस्ते मीकु अर्थमवुतदि सो इदि ओक नेटेड लागा अनिपिस्तुंदि अन्नमाट नेट मीद शिम्मरी षेड मीकु क्लियर गा कनिपिस्तुंदि कदा इक्कड एदैते कनिपिस्तुंदो सेम उंदि अंड इंक बैक चूदा बैक मैं टाइम की बैक पैन टेजल्स इच्छा सो टेजल्स मंच की इच्छार
సో టెజిల్స్ ఇచ్చారు. సో టెజిల్స్ కూడా మంచిగా ఉన్నాయి. అండ్ ఇంకా బ్లౌజులు చూద్దాము. బ్యాక్ అయితే మనకి బ్లౌజ్ ఇట్లా ఇచ్చారు, హుక్ ప్యాటర్న్ అనేది బ్యాక్ వచ్చింది. సో చూసారు కదా, హుక్ ప్యాటర్న్ అనేది మనకి ఇక్కడ బ్యాక్ ఇచ్చేసారు అన్నమాట. అండ్ ఇంకా బ్లౌజ్ అయితే మనకి కంప్లీట్లీ బ్లౌజ్ అయితే ఇలా వచ్చిందండి. సో చూస్తున్నారు కదా, బ్లౌజ్ ప్యాటర్న్ అయితే ఇలా. సో మంచి పార్టీ వేర్ బ్లౌజ్ అయితే చెప్తాను, చాలా చాలా బాగుంది. అండ్ వీటిలో కూడా చాలా మంచి కలర్ కాంబినేషన్స్ ఉన్నాయి, మీకు నచ్చితే మీరు తప్పకుండా ట్రై చేయండి. సో ఫ్రెండ్స్, ఇంక మన లాస్ట్ బ్లౌజ్ వచ్చేసి ఇదేనండి. సో ఈ బ్లౌజ్ వచ్చేసి ఇది కూడా చాలా చాలా ప్రెజెంట్ లేటెస్ట్ మీషోలో వచ్చిన జస్ట్ లాంచ్ బ్లౌజ్ అనమాట. ఇది కంప్లీట్లీ సెలబ్రిటీ స్టైల్ బ్లౌజ్ అని అయితే చెప్తానండి. సో మన మూవీస్లో చూస్తున్నామండి, సీరియల్స్లో చూస్తున్నాం, చాలా మంది ఇటువంటి బ్లౌజెస్ వేర్ చేస్తున్నారు. చాలా బాగుంది అండ్ మనకి వెరీ రీజనబుల్ ప్రైస్గా వచ్చిందండి మీషోలో. మీకు నచ్చితే మీరు తప్పకుండా ట్రై చేయండి. ఈ ఫ్యాబ్రిక్ వాళ్ళు ఏదైతే యూస్ చేస్తారో కంప్లీట్లీ జార్జెట్, చాలా హై క్వాలిటీ జార్జెట్ అనేది యూస్ చేస్తారు, చాలా బాగుంది. సో చూపిస్తాను మీకు దగ్గర నుండి. స్లీవ్స్ అనేవి మనకి ఇట్లా సిల్వర్ ప్యాటర్న్ సిల్వర్ లేస్తో వచ్చిందండి. సో మీరు అబ్జర్వ్ చేసినట్టయితే కొంచెం గోల్డిష్ సిల్వర్ లేస్లో వచ్చింది మనకి ఎల్బో స్లీవ్స్ అనేవి వచ్చాయి. అండ్ ఇంకా బ్లౌజ్ మనకి ఫ్రంట్ వీనెక్ వచ్చింది, మీకు కనిపిస్తుంది కదా ఫ్రెండ్స్. సో ఫ్రంట్ వీనెక్ వచ్చింది మనకి ఇట్లా జిగ్జాగ్ ప్యాటర్న్లో వచ్చింది, మీకు అర్థమవుతుంది కదా. సో అండ్ ఇది హ్యాండ్స్ అయితే ఇలా వచ్చాయండి. ఇంకా బ్యాక్ ప్యాటర్న్ చూపిస్తాను. సో ఈ బ్లౌజ్కి బ్యాక్లెస్ అండి. సో బ్యాక్లెస్ వచ్చింది. సో నేనైతే బ్యాక్ హుక్ ఉంటుంది అనుకున్నాను, బట్ ఇది కంప్లీట్లీ బ్యాక్లెస్ వచ్చిందండి. బ్లౌజ్ అయితే చాలా బాగుందండి. దీనికైతే మనకి హుక్ ప్యాటర్న్ లేదు, సో బ్యాక్లెస్ అనేది ఇలా వచ్చిందనమాట. అంటే దీనికి టెజిల్స్ కూడా ఇచ్చారు. సో చూసారు కదా, టెజిల్స్ కూడా వచ్చాయి, మంచి టెజిల్స్ వచ్చాయి, చాలా బాగుంది టెజిల్స్ అయితే. సో చూడండి, టెజిల్స్ అయితే మంచిగా ఇచ్చారు. అండ్ ఇంకా పైన కూడా మనకి వేర్ చేయడానికి పైన కూడా మనకి టెజిల్ అనేది ఇచ్చారనమాట. సో చూసారు కదా, పైన కూడా ఇలాంటి టెజిల్స్ అనేవి ఇచ్చారు. సో బ్లౌజ్ చూసారు కదా, చాలా బాగుంది, మంచి హై క్వాలిటీ బ్లౌజ్ అనమాట. చాలా చాలా బాగుంది, ఫ్యాబ్రిక్ అయితే చాలా సూపర్గా ఉందండి. సో మీకు నచ్చితే మీరు తప్పకుండా ట్రై చేయండి. వీటిలో ఇంకా మంచి మంచి కలర్ కాంబినేషన్స్ కూడా అవైలబుల్ ఉన్నాయి. ఇదైతే నేను బాటిల్ గ్రీన్ అంటాం కదండి, సో ఆ కలర్ తీసుకున్నాను. సో మీకు నచ్చిన కలర్ మీరు తప్పకుండా ట్రై చేయొచ్చు. సో వచ్చేసరికి కదా ఫ్రెండ్స్, ఈరోజు వీడియో బ్లౌజెస్ ఎలా వచ్చాయనేది నా జెన్యూన్ రివ్యూ నేను అయితే షేర్ చేసుకున్నానండి. అండ్ ఇదండి ఈరోజు వీడియో. ఈ వీడియో కనుక మీ అందరికీ నచ్చినట్టయితే ప్లీజ్ అండి లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న బెల్ ఐకాన్ని తప్పకుండా ప్రెస్ చేయండి. సో దట్ నెక్స్ట్ నేనే వీడియో పెట్టినా మీ అందరికీ నోటిఫికేషన్ అనేది వచ్చేస్తుంది. మరిన్ని మంచి వీడియోస్తో మళ్ళీ నేను మీ ముందుకు వచ్చేస్తాను. అప్పటి వరకు థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.